আমরার বাচ্চা কাচ্চা উপাস থাকে, আমরা কিতা করতাম? রাস্তাত চুরি ডাকাতি করতাম নি? আমারে মারিয়া ফজর আলীয়ে টেকা নিছে। ফজর আলীয়ে মারিয়া টেকা নিছে। এবার প্রতিনিধি অইয়া তো শ্রমিকর পেটো লাত মারাটা ওনার উচিত অইছে না। চান্দিঘাট স্ট্যান্ডের ড্রাইভাররা হঠাৎ লাঠিসোঁটা নিয়ে বাস আটকাচ্ছেন। এই মুহূর্তে আমরা দেখতে পাচ্ছি, প্রশাসনের ভাইয়েরা ঘটনাস্থলে আসছেন এবং জগন্নাথপুরী বাস আটকাচ্ছেন, আমরা সেটি আপনাদেরকে দেখানোর চেষ্টা করছি। আমরা গাড়ি আটকাইছি, আমরার ফজর আলী, আমরার গাড়ি আটকাইছি জগন্নাথপুর, আমরার বাস আটকাইছি আমরা, আমরার গেছে চাঁদা দাবি করছে এবং আমরার গাড়ি ধরে যাইবার দের না জগন্নাথপুর। তারা আটকা রাখে, এক ড্রাইভার আর ড্রাইভারে আটকা রাখে। চাঁদা চার ফজর আলীয়ে, ফজর আলীয়ে কয় টেকা দিবা, নাইলে গাড়ি ছাড়বার দিত না। অখন আমরার গাড়ি আমরা আটকাইছে সিএনজি, অখন আমরা বাস আটকাইছি। আমরা একটু সমাধান, আটকাইলে প্রশাসনে আটকাইতো, তারা আটকাও রাখে, আটকায় রাখিলিছে। তারা চাঁদা দিছি না বলিয়া তারা আমার সিএনজি আটকায় রাখিলিছে। বিশ্বনাথ, ফজর আলী চেয়ারম্যান, তারার জগন্নাথপুরের লাইনর চেয়ারম্যান, চেয়ারম্যানে আটকায় রাখিলিছে আমার সিএনজি। আমারে মারিয়া ফজর আলীয়ে টেকা নিছে। ফজর আলীয়ে মারিয়া টেকা নিছে। এবার এ শিকার আইছে, আমরার ড্রাইভার মারছে, আমরার গাড়ি ধরে আটকার, অত্যাচারি করের এবং গাড়ি কয় জ্বালাইতো, ড্রাইভাররে কয় মারতো। ফজর আলী বিশ্বনাথর, বিশ্বনাথ লাইনর সভাপতি। বিশ্বনাথ লাইনর সভাপতি। জগন্নাথপুর বাসর, বাসর। মানুষ নি। আমরা অসহায় শ্রমিক, বাংলার প্যাসেঞ্জার নামায়। তাইন শ্রমিক নেতা বুলে জেলার, আবার বাস শ্রমিক নেতা, তাইন বড় নেতা। আমরা শ্রমিকর পেটো লাত মারি, প্যাসেঞ্জাররে ওলা টানিয়া লামায়, কয়, "লামো, লামিয়া যাও।" আমরার বাচ্চা কাচ্চা উপাস থাকে, আমরা কিতা করতাম? রাস্তাত চুরি ডাকাতি করতাম নি? আমরার দরকার, আমরা শ্রম করি খাই। আমরা তো দিন ধরে এই রাস্তা নাই, 40 বছর ধরে গাড়ি চলে রোডে। এই স্ট্যান্ডর আগর সিনিয়র যারা আছিল, এরাও চালাইয়া গেছে, এখনো চলের। তারা কিতা লাগে, আমরা তো তারার লগে নাই। এখন আমরা গেছলাম যে তারার লগে একটা অবস্থান করমু মাত কথার বিনিময়ে। তারা গুন্ডাইন দিয়া, কোনো বাইপাসর মুখে দিয়া কাঠর ঘর, লাকড়ির ঘর, ওগে রান্দা মারা বাই দিছে। সাইডাতি, চেয়ারর ঘর, ও ঘরর ফুয়ে ঘর সুন্দর লইয়া বনো, এ দিছে কাঠর ওতামা করিয়া। আর তৈছে ভাই, আমরা চাইরজন মানষে দেখিয়া, আগলো আমরা আরেক গাড়ি উঠিয়া আইয়া কইছি, "ইনতে কি যাওগি?" তারার লগে ইতার দরকার নাই মারির। আমরা শ্রমিক, শ্রমিকরে মারতাম নায়। ফজর আলী তাইন শ্রমিক নেতা অইয়া শ্রমিকর পেটো লাত কিভাবে মারে? এ কি শ্রমিক নেতা? এ শ্রমিকের বন্ধু না শত্রু? এ আগে চুর। এ শত্রু, এ চুর আছিল। এ মোবাইল চুর। চুরির মামলায় জেল খাটছে। এ শ্রমিকের শত্রু। এ মোবাইল চুর আছিল। আমরা এই রাস্তায় আমরা শান্তি শৃঙ্খলাভাবে যেভাবে চলছি, এইভাবে চলতে চাই। ওদের সাথে আমার কোনো অভিযোগ নাই। ওদের সাথে তারা লইব, আমরা আমাদের প্যাসেঞ্জার এর ভাড়া দেয় 150 টাকা, ওদের দেয় 90 টাকা। প্যাসেঞ্জার আমাদের গাড়িতে 2 ঘন্টা, 3 ঘন্টা যাত্রী অপেক্ষা কইরা একজনের রিজার্ভ নিয়ে যায়, এরকম করে। বিসমিল্লাহির রহমানির রহিম। আমি ফুলরমুখ সুতারকান্দি শাখা 2097 সভাপতি। গত 1 তারিখ, গেছে মাসর 1 তারিখ, হঠাৎ করি আমার গাড়িগুলা আটকানি অইছে। গাড়িগুলা আটকানি অইছে, আমার গেছে খবর আইছে, আমার গেছে ড্রাইভার অকলে ফোন দিছে। তো আমি কইলাম, "তুমরা মাতামাতি করিও না, ইটা ঠিক আছে, আমি দেখরাম বিষয়টা কিতা।" আমি গিয়া আমার জেলাত গেছি, আমার জেলার নেতৃবৃন্দে 1418-র, আমার 1418 নেতৃবৃন্দর লগে যোগাযোগ করছইন। তারা কইছইন এই বিষয়ে তারা অবগত নায়। অবগত না থাকায় তারা কইছইন, "তে আপনারা আপাতত তুলাইলাউক্কা, আমরা এগু বইয়া বিষয়টা দেখমুনে।" যাই হোক, তুলানি অইগেছে, পিকেটিংটা তারা তুলানি অইগেছে। তুলানি অওয়া বাদে আমরা ইটা দুইবারও বইয়া আমরা ইটা মীমাংসাত আইছে। আচ্ছা, আচ্ছা। আমরা ইটা জিনিসটা মীমাংসা অইগেছে। মীমাংসা অওয়া বাদে আমরা তো গাড়িগুলা চালাইরাম। হঠাৎ করি 15-20 দিন, 10 দিন আগে মীমাংসা অইছে। হঠাৎ করি আইজ 3 দিন থাকি তারা গাড়ি ধরা আরম্ভ করছে। আমি অনেকবার ফোন দিয়া অনেকবার রিকোয়েস্ট করলাম, "ভাই, এই ধরনের করিও না, তুমার কুনু সমস্যা থাকে?" কে গাড়ি ধররা? গাড়ি ধরের এই জগন্নাথপুরর যে সভাপতি ফজর আলী, উনি বিশ্বনাথ, উনি একজন সম্মানী লোক, আমি জানি, উনি একজন কাউন্সিলর জনপ্রতিনিধি, কিন্তু উনি তো কাউন্সিলর জনপ্রতিনিধি অইয়া তো শ্রমিকর পেটো লাত মারাটা ওনার উচিত অইছে না। আমরা এই 1418 যে জেলার নেতৃবৃন্দ, তাদের কাছে এই বিষয়টা, জেলার নেতৃবৃন্দ যে প্রধান সভাপতি, আমাদের বিভাগীয় সভাপতি তিনি, মইনুল সাব, ওনারে আমি বলছিলাম, উনি সমন্বয়ে এই বিচারটা অইছে। আচ্ছা, আচ্ছা। বিচারটাও তারাও মানছে, আমরাও মানিয়া আইছি। ওনারা যেভাবে বলছে, এভাবে আমরাও মানিয়া আইছি। আচ্ছা। হঠাৎ করি এইরকম অখন যে অবস্থা করছে এই 3-4 দিন থাকি, যে গাড়িগুলা আটকাইয়া ড্রাইভার ডুইভারে হয়রানি করে এবং চাঁদাবাজির একটা সিস্টেম, শুধু তো ড্রাইভার না, উনি তো ওনার আউট মানুষ নিয়াও করতেছে। আমরা আজকে এই জায়গাতে এটা প্রতিবাদ করার লাগি আমরা গেছিলাম এই যে জায়গা, তারা এই জায়গাটার নাম কিতা? বাইপাসর পয়েন্ট অনো যে এখানে একটা পাম্প আছে, পাম্পের মুখে তারা আমরার গাড়িগুলা আটকাইছে। আমরা আজকে প্রতিবাদ করাত গেছিলাম ওখানো, যে আমরা কইছিলাম আজকে অনো ভাই এটা প্রতিবাদ করমু, আমরা এখানো যাইতাম পারছি না, না পারায় উনি তান লোক দিয়া, মোটরসাইকেল দিয়া লোক দিয়া আমরারে দৌড়াইয়া মারিয়া আমার ড্রাইভারগুলারে হরাইয়া দিছে। আমরা এর প্রতিবাদে আমরা এখানো প্রতিবাদ জানাইরাম। আমার গাড়িগুলা তাইন তাইন আটকাইছইন, আমরা চাইরাম না এই ধরনের কোনো সংঘর্ষ। তার বাদে আমি শান্তিপূর্ণভাবে আমি গাড়িগুলা, তাইন যেলা আমার আটকাইন, শান্তিপূর্ণ চাইতাম গাড়িগুলা আটকাইতাম। আপনারারও দাবি? আমাদেরও দাবি।